ยอหัตถาวันตากราบนบ ต้านตี้เคารพคนฟังตังหลาย ญาติปี้น้องเปื้อนป้องสหาย สาระบรรยายมีหลายบ่น้อย สิริธรรมกำเมืองจาริร่ำถ้อย ขอเจิญฟังกอยเต๊อะครับ อู้จวนม่วนใจ๋บ่ได้ลี้ลับ สำเนียงเสียงอันละนา อนุรักษ์ไว้เรื่องของภาษา เจิญมวลประชาตกเหนือออกใต้ เฮามาปะกั๋นกู้วันหื้อได้เวลา 2 ทุ่มหั้นโมงเย็น เปิดวิทยุเฟซบุ๊กหื้อหันเน่อ จี๋บานเย็นหน่อเนา มีหลายเลิศรสบทถ้วนกวนเก๋า จวนหื้อละเมาเอาใจ๋บ่น้อย ตังโลกตังธรรมลำนำจ๋าถ้อย มีหลายลีลาสาระ สิริธรรมกำเมืองเอิ้นจ๋าวาทะ สดับกั๋นได้เน่อนาย อาตมาข้านั้นจักได้ขยาย ข้อความบรรยายหมดใสเป่งป้อย เจิญฟังเต้าตั๋วเจ้าบัวกาบสร้อย บ่หื้อเสียอันเวลา ขอเจิญฟังไปก่อนแลนายเฮย ขอยกมือ 10 นิ้วถวายความนอบน้อมต่อองค์พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า ขอถวายความนอบน้อมต่อพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ ขอเจริญในธรรม เจริญปอนจงมีแก่คณะศรัทธาญาติโยมสาธุชนคนดีมีศีลมีธรรม ทุกผู้ทุกท่าน ผู้ฟังรายก๋านสิริธรรมกำเมืองในค่ำคืนนี้ ค่ำคืนนี้ก็ได้มาปบมาปะกับอาตมาภาพพระครูสิริธรรมบัณฑิต อาจ๋ารย์ประจ๋ำวิทยาลัยสงฆ์นครลำปาง เจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง วันนี้ก็แหมวาระนึ่งในวันติ๊ด นะ สุดสัปดาห์ ก็เป๋นวันอาทิตย์ตี้ 15 มีนาคม พุทธศักราช 2569 เวลาดี 2 ทุ่มเถิง 4 ทุ่มเนาะ เฮาก็มาฟังกั๋นยาวๆ กับรายก๋านสิริธรรมกำเมือง ตางสถานีวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา FM 106.50 เมกะเฮิรตซ์ สถานีตี้ตั้งอยู่ตี้วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เจ้าอาวาสวัดบรรพตสถิต เจ้าคณะอำเภอวังเหนือ ผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปาง ผู้อำนวยก๋านสถานีวิทยุวัดบรรพตสถิต นะ ตี้ได้เอื้อเฟื้อ นะ หื้อพระครูสิริธรรมบัณฑิตได้มาออกรายก๋านสิริธรรมกำเมือง นะ ขออนุโมทนาขอบคุณ นะ ตางครูบาอาจ๋ารย์ นะ ต้านอาจ๋ารย์พระมหาสมชาติก็ดี แล้วก็ดีเจ เจ้าหน้าตี้ตังหลาย น้องนัทก็ดี อาจ๋ารย์ด็อกเตอร์พัชริยาก็ดี นะ แล้วก็ดีเจดิว นะ ตี้เปิ้นคอยมอนิเตอร์ คอยควบคุม นะ คอยลิงก์สัญญาณ ก็บ่ได้ไปออกตี้วัดบรรพตสถิตนะ อาตมาภาพนี้ก็จะอยู่ นั่งอยู่ตี้วัดมิ่งเมืองมูล นะ อยู่ในห้องเนี่ย นะ ก็มีอินเทอร์เน็ตเหีย มีคอมพิวเตอร์เหีย นะ ก็สามารถออกวิทยุได้ละ เนาะ เข้าโปรแกรม หลังจากนั้นก็ตางเจ้าหน้าตี้เปิ้นก็จะลิงก์ นะ เสียงนี้เข้าสู่สถานี นะ ไปสู่ปี้น้องตี้อยู่ตังบ้านตังจอง นะ ตี้มีเครื่องวิทยุ นะ ก็สามารถเปิดฮับฟังกั๋นได้ หมุนไปตี้ 106.5 ขวามือเกือบสุดละเนาะ หรือใผติดต๋ามฮับฟัง ฮับชมตางสถานีวิทยุออนไลน์ก็ได้นะ มีอินเทอร์เน็ตเหีย มีลิงก์เหีย เข้าก็เข้าไปฟังไปชมกั๋นได้ หรือเฟซบุ๊กไลฟ์นะ เฟซบุ๊กไลฟ์นะ ภานุวัฒน์ แสนคำก็ได้ หรือบางเตื้อบางทีครูบาอาจ๋ารย์คลื่นตังวัดฝายหินก็ดี นะ เปิ้นก็ได้ลิงก์สัญญาณไปหื้อศรัทธาตังเจียงใหม่ได้ฟัง บางเตื้อบางโอกาสนะ คลื่นของวัดบรรพตสถิตนี้นะ ก็ได้รับเมตต๋าจากนะ คลื่นสีขาวเพื่อชาวประชาเนาะ ซึ่งมีท่านอาจารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีนะ คลื่นสีขาวนะ ตั้งอยู่วัดปากตางเจริญ เปิ้นก็ลิงก์ไปหาเครือข่าย โอ้ ลิงก์กั๋นไป เกาะกลุ่มลุมลากั๋นไปนะ ก็เยียะหื้อศรัทธาญาติโยมนะ ได้มีโอกาสฟังรายก๋านธรรมะจากครูบาอาจ๋ารย์ตี้หลากหลายนะ ตี้หลากหลาย ตะกี้ก็นะ ตังวัดบรรพตสถิตนั้น สถานีของวัดบรรพตก็เฮาฟังรายก๋านธรรมะของท่านอาจ๋ารย์พระครูสถิตธรรมวิพัฒน์นะ เจ้าคณะตำบลพิชัยเขต 3 ก็เป๋นผู้บังคับบัญชา อาตมานี่เป๋นเจ้าวาดในสังกัดของเปิ้นเนาะ ในเขตตำบลเขตปกครองของเปิ้น เนี่ย ศรัทธาญาติโยมตังหลายก็ได้มีโอกาสนะ ฟังธรรมะจากครูบาอาจ๋ารย์หลายต๋นหลายองค์นะ ฟังแล้วก็ได้นะ ประโยชน์เนาะ เอาไปกึ๊ดพิจารณา เอาไปประยุกต์ใจ๊ก็ได้ เอาไปสอนลูกหลานตันเต้าก็ได้เนาะ ก็ถือว่าเป๋นประโยชน์นะ ศรัทธาญาติโยมตังหลาย วันนี้วันติ๊ดตี้ 15 ตี้จริงแล้วเนี่ยนะ ต๋ามก๋ำหนดก๋านตารางเปิ้นก็ก๋ำหนดหื้อออกวันศุกร์นะ วันศุกร์ตี้ผ่านมานั้นติดศาสนกิจ ไปสวดสิญานะ กับหลวงพ่อพระครูอุดมสิริทัศน์เนาะ นะ ในงานนะ สวดศพนะ ก็เลยบ่ได้ออกรายก๋าน ก็เลยขอเลื่อนนะ มาออกนะ ในค่ำคืนนี้ วันอาทิตย์ตี้ 15 ก๋างเดือนมีนาพอดีเนาะ 15 นี่ก๋างเดือนพอดี วันพูกก็วันตี้ 16 มีนาคม หลายคนนี่ก็รอเหมือนกั๋นนะ รอเถิงวันตี้ 16 รอเถิงวันตี้ 1 รออะหยังบ่ฮู้กั๋น รอโจค รอลุ้นกั๋นก็ว่ากั๋นไปเนาะ ศรัทธาญาติโยมต้านตังหลาย ตางพระพุทธศาสนานี่ เปิ้นว่าโจคลาภตี้แท้จริงของตางพุทธเฮานี่ ถือว่าหยัง คือหยัง ก็คือก๋านมีสติมีปัญญานี่แหละเนาะ ก๋านตี้เฮาได้มีโอกาสฟังธรรมะกำสอนของพระพุทธเจ้าเนี่ยนะ ถือว่าเป๋นโจคลาภละนะ วันนี้คืนนี้นะ เฮาก็มีโจคมีลาภกั๋นแล้วนะ ก่อนหลับก่อนนอนนี่นะ ได้โจคได้ลาภก่อนหลับก่อนนอน ได้ฟังธรรมะก่อนหลับก่อนนอนเนี่ย ถือว่าเป๋นโจคตี้สุดละนะ เพราะพระพุทธเจ้าเปิ้นตรัสไว้ชัดเจนว่า สัตว์ตังหลายประพฤติชอบในเวลาใดนะ เวลานั้นแหละได้จื้อว่าเป๋นฤกษ์ดี มงคลดี สว่างดี รุ่งเรืองดีนะ กำบาลีเปิ้นว่าหยัง สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง นี่นะ บางพ่องนี่บ่แล้วใจ๋เนาะ จะออกรถใหม่ จะขึ้นบ้านใหม่ จะแต่งงานลูกกา แต่งงานตั๋วกา ก็ไปหามื้อจั๋นทร์วันดี ตี้จริงแล้วพระพุทธเจ้าเปิ้นก็ว่า ถ้านะ มนุษย์เฮาต้านตังหลายนะ มีความประพฤติชอบในเวลาใด ประพฤติชอบตังก๋ายวาจ๋าใจ๋ เวลานั้นถือว่าเป๋นมงคลตี้สุดละเนาะ วันนี้ก็เหมือนกั๋น ก็ถือว่าเป๋นวันดี เป๋นวันดีกู้วันอะนะ ไปตานขันข้าวอะ ตุ๊เจ้าเปิ้นก็ตึงปั๋นปอนไว้ก่อนแล้วลอ เอวัง โหตุ ดีละ อัจจะ ในวันนี้ก็หากเป๋นวันดีอะ ไปปั๋นปอนบ่าใดเปิ้นก็ตึงว่าเป๋นวันดีกู้วันอะเนาะ ถ้าว่าเป๋นวันบ่ดีอั้นก็บ่ได้กิ๋นอะ เดี๋ยวศรัทธาจะบ่ อั้นจะเอาขันข้าวปิ๊กแหมเนาะ ศรัทธาญาติโยมตังหลายนะ ช่วงนี้ก็เป๋นช่วงก๋างเดือนมีนาเนาะ อากาศบ้านเฮานี่ ตะวา 2-3 วันวานี่ก็ฝนมาเฮาเนาะ พยากรณ์อากาศเนี่ยก็แม่นเหมือนกั๋นนะ เตือนว่าจะมีพายุโซนร้อนเข้ามา หลายตี้หลายตางก็เป๋นฝนเป๋นลมกั๋น บางตี้ก็หมากเห็บตกเนาะ แต่ก็ขอหื้อปลอดภัยกั๋นแล้วกั๋น ฝนมาได้แต่ลมจะไปมา พายุจะไปมา ภาวนากั๋นเอาเนาะ ฝนตกนี่ก็ดีอย่าง ลำปางเนี่ยนะ หน้าฮ้อนเนี่ย ถ้าฝนบ่ตกนี่ก็ โต้ หมอกควัน PM นี่เต๋มแพดอะ สูงเหลือเปิ้นนะ ลมมันปั๊ดไปปั๊ดมาเนี่ย ก๋ายก็ตังบนนะ ลำปางเป๋นแอ่งกระทะนะ หมอกควันเนี่ย ถ้าฝนบ่ตกเนี่ย บ่มีวันจะหายนะ ก่อนฝนจะตกนั้น โอ้ ค่า PM 200 ป๋าย นะ บางตี้เป๋น100 ป๋าย 200 ป๋าย ฝนตกมาดีลอ วันนี้ตรวจผ่อนี่ก็ประมาณสัก50-60 ก็ยังแควนอยู่นะ แต่บ่ฮู้มันจะกุ้มได้กี่วัน มันก็อยู่ตี้หมู่เฮาต้านตังหลายเหมือนกั๋นเนาะ อยู่ตี้หมู่เฮาต้านตังหลายนะ แล้วก็ถ้าฝนบ่ตกก็ หน้าฮ้อนจะอี้นี่ก็นะ อากาศนี่ก็ฮ้อนอะละเนาะ สภาวะอะหยังต่างๆ บ่าเดี่ยวนี้เฮาต้องเกาะติดนะ สถานก๋ารณ์แต่ละวันแต่ละวัน ช่วงนี้ก็อย่างตี้ว่านั่นแหละ เฮาก็ทราบข่าวโลกนะ ว่ามีสงครามกั๋นหยังกั๋น ก็ส่งผลกระทบนะ บ้านเฮาเมืองเฮาก็เหมือนกั๋นเนาะ โอ้ นึกว่าจะป๊น นึกว่าอยู่ไก๋จะป๊น มันป๊นจาก ก๋านสู้รบจริงอยู่ แต่ว่าภาวะก๋านกระทบเกี่ยวกับน้ำมัน บ้านเฮามันบ่มีน้ำมันใจ๊เนาะ ก็ต้องซื้อหามาจากตี้อื่น ก็ไปเติมปั๊ม บ่าเดี่ยวนี้ก็กำเดียวก็หมด กำเดียวก็หมด นะ อันนี้ก็ เฮาก็ พยายามจะไปตกอกตกใจ๋จ๋นเกินไปเนาะ จะไปถือมงคลตื้นเข้าจ๋นเกินไป จิตใจ๋ของเฮานี่ก็ต้องระวังหื้อดีเนาะ จะไปหื้อมันฮ้อนอกฮ้อนใจ๋ไปต๋ามสภาพอากาศนะ ฮ้อนก๋ายนั้นก็ปอ นะ ปออดได้อยู่นะ เปิ้นว่าฮ้อนก๋ายก็หื้อไปอาบน้ำ เปิดพัดลมเปิดแอร์ไปนะ ถ้าเป๋นสมัยตะก่อนบ่มีแอร์เนี่ยนะ เปิ้นก็ว่าหื้อเอาน้ำลูบอกนะ เอาน้ำตบอกเข้าไว้นะ หื้อหน้าอกนะ มันจุ่มมันเย็น ปาหื้อใจ๋มันเย็นนะ อกนี่มันใก้กับใจ๋เนาะ นะ มันก็จะได้จิตใจ๋เนี่ย มันจะได้คลายความร้อนรุ่มกุ้มใจ๋ไปเนาะ ถ้าเผลอไปต๋ามอากาศบ่าใดนี่นะ ก็ดีบ่ดีก็ส่งผลกระทบนะ ตั๋วเก่าใจ๋หิ้นนะ ส่งผลหื้อคนตังข้างก็นะ โดนลูกหลงไปตวยเนาะ โดนลูกหลงไปตวย อันนี้เฮาก็อาศัยว่านะ แป๋งใจ๋หื้อมันจุ่มๆ เย็นๆ นะ โดยเอาอะหยังมานะ มาเยียะหื้อมันจุ่มมันเย็น ก็คือเอานะ ธรรมะเนี่ยก่ะเนาะ มาชะโลมจิตชะโลมใจ๋นะ อย่าง ณ ต๋อนนี้เฮาก็ฟังน้ำฟังธรรมไปตวยเนาะ ก็เยียะหื้อใจ๋จุ่มใจ๋เย็นกั๋นไปได้เนาะ ศรัทธาญาติโยมต้าน สาธุชนตังหลายเนาะ แต่ละมื้อแต่ละวันนั้น เฮาก็ต้องผ่าน กิจกรรมอะหยังหลายๆ อย่าง ผ่านก๋านทำงานหลายๆ สิ่งหลายๆ อย่างเนาะ ต้องเหน็ดเหนื่อยเมื่อยล้าจากก๋านทำก๋านทำงานทำมาหากิ๋น ป้อก๊าแม่ขายก็ต้องสู้กับสภาวะเศรษฐกิจเนาะ ตี้มันขึ้นๆ ลงๆ นะ เฮาก็ต้องนะ แป๋งใจ๋นะ แป๋งใจ๋หื้อมัน จุ่มนะ หื้อมันเย็นเอาไว้เนาะ หื้อมันเย็นเอาไว้ วันนี้ศรัทธาญาติโยมตังหลาย วันติ๊ดวันหยุดเนาะ เป๋นวันครอบครัวนะ หลายคนหลายต้านก็อยู่บ้าน อยู่จองพร้อมหน้าพร้อมต๋ากั๋นนะ ได้อาบน้ำกิ๋นข้าวนะ มีโอกาสได้พบปะกั๋นนะ ได้อู้ได้จ๋ากั๋น เสร็จแล้วเฮาก็มานั่งฟัง นอนฟังธรรมะนะกั๋นนะ เพื่อเตรียมความพร้อมวันพูกก็จะได้นะ ไปทำก๋านทำงานนะกั๋นต่อเนาะ ก็ขอส่งก๋ำลังใจ๋ผ่านคลื่นวิทยุนี้ไปหาศรัทธากู้ผู้กู้คนนะ ตี้จะต้องนะ ทำงานกั๋นในวันพูกต่อไปนะ ก่อนจะหลับจะนอนในวันนี้ก็หื้อ ทิ้งความหนักอกหนักใจ๋ ความเครียดตังหลายนะ ป่อยนะ ทิ้งไปนะ แป๋งใจ๋หื้อมันว่าง แป๋งใจ๋หื้อมันเบานะ บ่หื้อมันกุ้มอกกุ้มใจ๋เนาะ บ่หื้อมันมีความเครียด วันนี้เฮาก็มาฟังธรรมะกั๋นแบบสบายๆ เนาะ บ่ต้องเกร็งต้องเครียดอะหยังมันเนาะ ฟัง จ๋ำได้พ่องบ่ได้พ่องก็บ่ต้องไปเครียดไปเนาะ ฟังหมอกควันผ่านก็ได้นะ เก็บประเด็นเอาตี้มันสำคัญสำคัญนะ มันอย่างว่าเนาะ ของทุกสิ่งทุกอย่างนะ มันก็ต้องมีน้ำพ่อง มีเนื้อพ่องนะ จะมีเนื้ออย่างเดียว มันจะแก้นไปนะ กิ๋นอะหยังมีก้าเนื้อก้าจิ๊น มันก็จะแก้นไป มันก็ต้องมีน้ำพ่องนะ ก็ผสมผสานกั๋นไปนะ เพื่อทั้งนี้หื้อจิตใจ๋เฮามันเบิกบานนะ หื้อมันเบิกบานนะ ศรัทธาญาติโยมตังหลายเนาะ ตั๋วเฮานี่มันก็เหมือนกับรถกับลานะ วันๆ นึ่งเฮาก็ขับนะ วิ่งไปวิ่งมานะ เครื่องมันก็อาจจะฮ้อนพ่อง เฮาก็ต้องมาพักนะ มาพักนะ พักเครื่อง อุ่นเครื่องไว้นะ เติมหม้อน้ำเช็คเครื่อง เติมน้ำมันเครื่องพ่อง จิตใจ๋ของคนเฮาก็เหมือนกั๋นเนาะ ใจ๊งานมานักตึงวันนะ เฮาก็พักจิตพักใจ๋นะ ด้วยก๋านเอาธรรมะนะ มาชโลมจิตชโลมใจ๋นะ วันนี้ก็จะเอาธรรมะนะ ตี้มันเข้ากับยุคกับสมัย ตี้จริงธรรมะนี่นะ ไม่จำกัดกาลเนาะ อกาลิโกนะ พระพุทธเจ้าเปิ้นก็ตึงตรัสไว้ บ่ใจ้เป๋นของใหม่หยังอะ มันก็ของเดิมๆ เก่าๆ แต่มันอยู่ใจ๊ได้ทุกยุคทุกสมัย เอามาอู้เมื่อใดมันก็เป๋นธรรมะได้เหมือนเดิมเนาะ มาบูรณาการ มาประยุกต์เอา มาประยุกต์เอา ศรัทธาญาติโยมตังหลาย วันนี้ก็จะได้อู้เถิงเกี่ยวกับ 10 โอวาทเศรษฐี ชี้ทางสร้างครอบครัวนะ ดับไฟร้อนในตัว สร้างรอยยิ้มในเรือนนะ อันนี้พ่องก็สงสัยว่า เอ๊ะ จาใดนะ บางครอบครัวนี่นะ บางครอบครัวนี่ โอ้ เปิ้นอยู่กั๋นเป๋นผัวเป๋นเมีย เป๋นสามีภรรยากั๋น ก็อยู่กั๋นเมินนะ อยู่กั๋นยืดนะ ตี้เปิ้นว่าถือไม้เท้ายอดทองกระบองยอดเพชรนะ เป๋นกู้กั๋น อยู่กั๋นได้กั๋นเมิน เอ๊ะ บางครอบครัวก็นะ แต่งก๋านแต่งงานไป หม้อข้าวนะ ก้นหม้อข้าวบ่ตันดำ เตียงก็หักเหียละ เหียนะ บางพ่องก็ปัญหานะ ปัญหาผัวเมียทะเลาะกั๋นพ่อง บางเตื้อปัญหาระหว่างป้อแม่ผัวกับเมียพ่อง มันก็มีนะ ทุกตี้ทุกตางพ่องเนาะ บางเตื้อก็ปะในละครพ่อง ปัญหาหนี้สินพ่อง ปัญหาเปื้อนบ้านเปื้อนจองพ่อง ก็มีหลายสิ่งหลายอย่างเนาะ เอ๊ะ ในตางพระพุทธศาสนาเปิ้นมีวิธีแก้จาใด มีวิธีแก้จาใด ก็มีอยู่เหมือนกั๋นนะ อันนี้ก็จะขอนำนะ เรื่องของนางวิสาขา มาอู้มาเล่าหื้อฟังนะ ศรัทธาญาติโยมฮู้จักก่อนางวิสาขาเป๋นใผ นางวิสาขานี้เป๋นมหาอุบาสิกา ผู้สร้างวัดบุพพารามนะ วัดสวนดอกนี่นะ แปลเป๋นไทยก็แปลว่าวัดสวนดอก แป๋งวัดสวนดอกถวายพระพุทธเจ้านะ เปิ้นเป๋นเศรษฐีเนาะ แป๋งวัดตึงวัดอะ ถวายพระพุทธเจ้า สมัยปัจจุบันนี่หาบ่ได้ละเนาะ เศรษฐีคนเดียวนี่จะแป๋งวัดตึงวัดนี่นะ ต้องอาศัยความสามัคคีกั๋น จ้วยเหลือกั๋น จ้วยแป๋งกั๋นคนละอย่างสองอย่าง หรือว่าฮ้ายฮอมกั๋นเนาะ ส่วนนางวิสาขานี่ โอ้ นอกจากเปิ้นจะเป๋นคนใจ๋บุญสุนตานปอนะ เป๋นคนงามคนนึ่งนะ เป๋นคนงาม แม่ญิงงามนี่ ศรัทธาญาติโยมตังหลาย คนสมัยตะก่อนนี่เปิ้นผ่อกั๋นตี้ไหนพ่อง แม่ญิงงามนี่ เปิ้นฮ้องว่าแม่ญิงงามต้องมีคุณสมบัติครบห้าอย่าง ก็คือเบญจกัลยาณี ก็คือมีความงามครบห้าอย่างนะ ศรัทธาแม่ญิงเนาะ ลองสำรวจตั๋วเก่าเฮาเนาะ ใผยังเป๋นสาวอยู่ หรือว่าผ่านความเป๋นสาวมาแล้วก็ลองผ่อพิจารณาผ่อว่า ตี้ผ่านมานั้นเฮามีเบญจกัลยาณีนี่ก็ นึ่ง ผมงามนะ ผมนะ เส้นผมนี่นะ ถ้าดำก็ดำงาม ถ้าขาวก็ขาวหมดเลยนะ เปิ้นฮ้องว่าผมงาม สอง เนื้องาม เนื้องามนี่เปิ้นผ่อตี้ไหน ผ่อริมฝีปาก นะ ผ่อริมฝีปากงาม สาม กระดูกหรือฟันงาม เขี้ยวงามอะ เรียง นะ เรียงงาม บ่ซุนบ่ซ้อน สี่ ผิวงาม นะ ผิวนี่ ถ้าผิวนะ มีสองอย่างนะ บ่ใจ้ว่าผิวขาวอย่างเดียวจะเป๋นผิวงาม ผิวดำก็ได้นะ ขอแนมว่าบ่มีฮอยแผลเป๋น บ่มีริ้วมีรอยหยังอะนะ เปิ้นฮ้องว่าผิวงาม แล้วก็สุดท้ายก็คือวัยงาม วัยงามนี่หมายความว่า โอ้ อายุจะไปตังหน้าขนาดไหนนะ ก็ยังผ่อเป๋นหนุ่มเป๋นสาวอยู่นะ ยังเป๋นหนุ่มเป๋นสาวตลอดกาลนะ มีลูกมีหลานอยู่นะ มีลูกมีหลานไปตวยกั๋น เขาก็หาว่าเป๋นปี้กับน้องนี่ อันนี้เปิ้นฮ้องว่าวัยงาม นี่คุณสมบัติของนางวิสาขานะ ทีนี้ก็นางวิสาขานอกจากเป๋นคน เป๋นเศรษฐี มีความงาม เป๋นพระอริยบุคคลเนี่ยนะ เป๋นพระโสดาบันตั้งแต่อายุ 7 ขวบ ทั้งสวย ทั้งรวย ทั้งเก่ง ทั้งดีนะ ครบสูตรเลย นางวิสาขาคนนี้ ทีนี้เรื่องมีอยู่ว่า ต๋อนนางวิสาขาเนี่ยอายุได้ 16 ปี๋นะ เปิ้นจะต้องแต่งก๋านแต่งงานละ จะต้องมีกู้ แล้วคนสมัยนั้นนี่นะ จะแต่งงานแม่ญิงนี่จะต้องไปอยู่บ้านสามี จะต้องออกบ้านป้อบ้านแม่ไปอยู่บ้านสามี ทีนี้ก็เปิ้นจะต้องไปอยู่กับลูกของเศรษฐีจื้อว่ามิคาระเศรษฐีนะ ป้อสามีจื้อว่ามิคาระเศรษฐี ทีนี้ก็มิคาระเศรษฐีนี่ก็ถือว่าเป๋นเศรษฐีตี้เป๋นเศรษฐี มหาเศรษฐีใหญ่คนนึ่ง เมืองสาวัตถีแหมเมืองนึ่ง ในวันส่งตั๋วเจ้าสาว ในวันตี้จะส่งตั๋วเจ้าสาวไปบ้านเจ้าบ่าว ทีนี้ก็เป๋นธรรมเนียมนะ ตี้ป้อแม่จะต้องอบรมสั่งสอนลูกนะ ก่อนไปเป๋นลูกใป๊บ้านอื่น บ้านคนอื่นเปิ้นนี่ ศรัทธาญาติโยมตังหลาย ป้อออกแม่ออกตังหลายเกยก่อ จะส่งลูกนะสาวไปอยู่บ้านนะ ป้อผัวแม่ผัวนี่ เฮาเกยแนะนำสอนเปิ้นจาใดพ่อง คนอินเดียนี่เปิ้นมีธรรมเนียมสอนลูกนะ สอนลูกสาวก่อนไปเป๋นสะใภ้บ้านอื่น ท่านธนัญชัยเศรษฐีซึ่งเป๋นป้อของนางวิสาขาเนี่ย เปิ้นก็ด้วยความฮักความเป๋นห่วงลูกสาวนะ เพราะว่ามีลูกสาวคนเดียวตี้มีคุณสมบัติอย่างตี้ว่าตะกี้ ทั้งสวย ทั้งรวย ทั้งเก่ง ทั้งดี พอจะไปแล้วก็ด้วยความเป๋นห่วง เปิ้นก็เลยแต่งตั้งพราหมณ์นะ แต่งตั้งพราหมณ์ไปตวยนะ ไปตวยว่าเวลามีเหตุก๋ารณ์อะหยังนะ เกิดขึ้นก็หื้อพราหมณ์เนี่ยไปจ้วยนะ ไปจ้วยตัดสินนะ ไปจ้วยตัดสิน ไปเป๋นตี้ปรึกษานะ เวลามีปัญหาไปจ้วยแก้ปัญหาหื้อลูกสาว แล้วทีนี้ก็ธนัญชัยเศรษฐีนี่ก็ได้หื้อโอวาทนะ หื้อโอวาท 10 ข้อนะ สอนลูกอะ เอาโอวาทนี่ 10 ข้อนี่หื้อลูกสาวนะ จ๋ำกำนี้แล้วก็เอาไปปฏิบัติ เปิ้นฮ้องว่าคัมภีร์ก๋านครองเรือนนะ โอวาท 10 ข้อ หรือคู่มือนะ คู่มือสะใภ้เอาตั๋วรอดนี่ล่ะนะ แต่เปิ้นก็บ่ได้อู้ตรงๆ แต่เปิ้นก็อู้เป๋นปริศนานะ ท่านธนัญชัยเศรษฐีนี่นะ เปิ้นก็อู้เป๋นปริศนา แต่ละข้อ แต่ละข้อ หื้อลูกสาวเปิ้นฟัง เรื่องนี้นี่ พระครูสิริธรรมบัณฑิตนี่บ่ได้ว่าเอาคนเดียวนะ ไปอ่านไปศึกษามาจากนะ พระไตรปิฎก พระสุตตันตปิฎกนะ ธรรมบท เฮียนหนังสือมาตั้งแต่สมัยเป๋นเณรละนะ มันอยู่ในธรรมบทภาคตี้ 3 นะ เรื่องนางวิสาขา ซึ่งก็เปิ้นก็ได้สอนโอวาท 10 ข้อหื้อนางวิสาขาลูกสาวเอาไว้ว่าไปอยู่บ้านป้อผัวแม่ผัวหื้อทำตั๋วจาอี้เน่อ นี่ศรัทธาตังหลาย ตั้งอกตั้งใจ๋ฟังนะ 10 ข้อนี่นะ จะแบ่งเป๋นสองช่วง ช่วงตี้ 1 นะ เดี๋ยวก่อน 4 ทุ่มนี้นะ ก็จะพักหนึ่งช่วงเนาะ จะอู้สักห้าข้อ แหมห้าข้อ เฮาไปฟังช่วงตี้สอง เฮียกะ ใผใค่ฟังครบ 10 ข้อนี่ ห้ามปิดวิทยุไปตางใด ต้องอยู่ถ้าฟังตึงสองช่วงกำนะ ถ้าฟังช่วงแรกก็ได้เหียห้าข้อ นะ ได้ฟังแค่ห้าข้อ ใค่ฟัง 10 ข้อก็ต้องฟังหื้อจบจ๋นเถิงช่วงตี้สอง อ้าว มีหยังพ่อง ข้อตี้หนึ่ง ตั้งใจ๋ฟังเน่อ ป้อเปิ้นสอนลูกสาว สอนนางวิสาขาว่าจาอี้ ข้อตี้หนึ่ง ไฟในอย่านำออก ข้อตี้สอง ไฟนอกอย่านำเข้า นี่ อันนี้สำนวนบ่าเก่าเนาะ สำนวนไทย เฮาเกยได้ยินกั๋นหมั่น ไฟในอย่านำออก ไฟนอกอย่านำเข้า มาจากเรื่องนี้นะ จากนางวิสาขา ข้อตี้สาม ให้แก่ผู้ที่ให้ นะ กำเมืองก็ว่า หื้อแก่คนตี้ควรหื้อ ข้อตี้สี่ ไม่ให้แก่ผู้ที่ไม่ให้ ก็คือ บ่หื้อแก่คนตี้บ่หื้อเฮา นะ ข้อตี้ห้า ให้ทั้งผู้ที่ให้และไม่ให้ ก็คือว่า เวลาเฮาจะหื้ออะหยังเนี่ย หื้อแก่คนตี้หื้อเฮา และใผตี้บ่หื้อเฮา เฮาก็หื้อเปิ้นเต๊อะ นี่ นะ อันนี้ห้าข้อแรก ห้าข้อแรก แล้วก็ข้อตี้หก นั่งหื้อเป๋นสุข ข้อตี้เจ็ด กิ๋นหื้อเป๋นสุข ข้อตี้แปด นอนหื้อเป๋นสุข ข้อตี้เก้า พึงบำเรอไฟ ข้อตี้ 10 พึงนอบน้อมเทวดาภายใน นะ เดี๋ยวจะอธิบายความหื้อฟัง นะ แต่เกิ่งแรกนี้ นะ เถิงก่อน 3 ทุ่มนี้ก็จะอู้ห้าข้อก่อน ฟังผ่อแล้วนี่ ศรัทธาญาติโยมตังหลาย เหมือนคาถาปลุกเสกเหมือนกั๋นเนาะ หรือรหัสลับ นะ หรือปริศนาธรรม อะหยังสักอย่างนึ่งเนี่ย ศรัทธาลองพิจารณาตวยผ่อเนาะ ในขณะตี้ธนัญชัยเศรษฐีก่ำลังสอนนางวิสาขาผู้เป๋นลูกสาว นะ อยู่นั้น ปรากฏว่า มิคาระเศรษฐีก็คือป้อผัว นะ ผู้เป๋นป้อผัวเนี่ย ก็บังเอิญได้ยินได้ฟัง แอบมาได้ฟังป้อเมีย เฮ้ เดี๋ยวก่อน ได้ยินป้อของนางวิสาขาสอนลูก นะ เปิ้นก็มาลักได้ยินใส่ ทีนี้ก็เลยว่า โอ้ เอา ได้ยินได้ฟังจาอี้ ก็ได้ยินไฟฟืน ได้ยินว่าฟืนไฟเนี่ยนะ ไฟในอย่านำออก ไฟนอกอย่านำเข้า ก็เลยว่า โอ้ ผ่อเนาะ สองป้อลูกนี่เนาะ ป้อมันสอนลูกว่า โอ้ จาใดนี่หื้อเอาไฟไปเผาบ้านเฮาก้า นี่ฟังบ่ได้ศัพท์นะ สอนหื้อเอาครัวของในบ้านนี่ไปแจกคนอื่นก้า นะ ก็เลยเก็บเอาความหวาดระแวงนี่ เก็บไว้ในใจ๋ จ๋นกระทั่งวันเวลาผ่านมา นะ นางวิสาขาไปอยู่บ้าน นะ บ้านสามี ก็เกิดเรื่อง นะ ซึ่งก็ เดี๋ยวก่อนเน่อ นะ ฟั่งโทรเตื้อ เดี๋ยวมันจะอั้นขาดจังหวะไป เดี๋ยวอาตมาจะลืม เดี๋ยวจะเปิดหื้อโทรเน่อ ในเวลา 2 ทุ่ม 50 ก่อยโทรมา นะ ศรัทธาญาติโยมตังหลาย ก็ว่าเปิ้นจะแจ้งว่าจาใด ชัดเจนบ่ชัดเจนกา เดี๋ยวก่อนเน่อ จะรายงานผลก็ว่าจาใด ฮัลโหล มันหยังมาปุ๊ดไปเหีย มาปุ๊ดแหมหม้อ นั่น โซ่บ่ได้แล้วนะ กำลังว่า บ่าลังสถานีไฟดับเหียก้าเนาะ ก็บอก หรือ มันก็เลย หมุนขึ้น ก็เลยโทร หมุนขึ้น หมุนขึ้นหื้อตัดกำเน่อ ลองผ่อ เปิ้นโทรมาแจ้งว่า สถานีจาใดโซ่โซ่ซ่าซ่า อาจจะไฟดับกา เนาะ เฮาก็อาจเป๋นไปได้ เดี๋ยวจะเปิด ในวิทยุออนไลน์บ่เป๋นหยังเน่อ ฟังชัดเจนได้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ส่วนอันคลื่นสีขาวนี่เปิ้นบ่ได้ลิงก์เนาะ น่าจะเป๋นเพราะอาจจะหมุนคลื่นบ่ตรงเนาะ ใผตี้ฟังวิทยุนี่นะ มันก็อิดพอสมควรน่ะ นะ อันตังวัดบรรพตสถิตดีบ่ดี เปิ้นจะแจกวิทยุแถมรถถีบ เอาไว้หื้อปั่นไปเซาะคลื่น ว่าเล่นบ่ได้เนาะ ศรัทธาญาติโยมตังหลาย นะ อู้กั๋นไป อู้กั๋นไป ลืมไปแล้วนะ ว่าอู้เถิงไหน อู้เถิงว่า พื้นหลังเนี่ย ความหลังเนี่ยนะ ศรัทธาญาติโยมตังหลาย ป้อผัวนี่บ่ใค่ถูกกั๋น เออ ป้อผัวบ่ใค่ถูกกับนางวิสาขา เจริญปอน ได้แล้วเจ้า เออ เออ มันต้องหมุนหื้อมันชัด เพราะว่าอันสถานีบ่มีปัญหาเน่อ เออ เออ อ๋อ นะ ป้อผัวเนี่ย มิคราชเศรษฐีเนี่ย บ่ถูกกับนางวิสาขาเป๋นทุนเดิม นางวิสาขาเปิ้นก็บ่จะมีหยังนะ แต่มิคราชเศรษฐีเนี่ย เป๋นคนขี้ระแวง นะ เป๋นคนขี้ระแวง ได้ยินกำตี้ป้อ นะ ป้อนางวิสาขาสอนจาอี้ซ้ำฮ้ายซ้ำระแวง กั๋วว่าสอนหื้อลูกหื้อเต้านี่นะ มาค่ำบ้านค่ำจองผัว นี่ แกเป๋นห่วงจาอี้เนาะ จ๋นได้เรื่องขึ้นมานะ จ๋นป้อผัวนี่ก็ อัน บ่ได้นับถือพระพุทธศาสนา ศรัทธาญาติโยมตังหลาย เออ เปิ้นบ่ได้นับถือพุทธ นับถือพราหมณ์ แต่ว่านางวิสาขานี่นับถือพุทธเนาะ เออ แล้วก็เป๋นพระโสดาบันด้วยโล ทีนี้ก็เวลาอันเปิ้นนิมนต์เจิญ เจิญหมู่พราหมณ์มากิ๋น อันหมู่ชีเปลือยอย่างนี้นะ หมู่พราหมณ์เนี่ยมากิ๋นข้าวก็ นางวิสาขานี่ก็บ่ได้เคารพนับถือหยังอะ นะ แต่เปิ้นก็บ่ได้เนี่ยหยัง ก็เฉยๆ ไป แต่เวลาพระสงฆ์องค์เจ้ามาบิณฑบาตหน้าบ้าน ก็ปรากฏว่า นะ มาบิณฑบาตหน้าบ้าน นะ มิคราชเศรษฐี นะ ป้อผัวนี่ก็ นะ บ่ได้สนใจ๋ บ่ได้ใส่บาตรอะ เพราะว่าตั๋วเองบ่ได้เคารพนับถือเนาะ นางวิสาขานี่ก็เลยออกไปบอก นะ พระสงฆ์องค์เจ้าตังหลายว่า พระคุณเจ้านิมนต์ไปบ้าน นะ หลังอื่นเต๊อะ บ้านนี้เนี่ยเปิ้นกิ๋นของเก่า หิวอะ เออ บ้านนี้เปิ้นกิ๋นของเก่า โอ้ มิคราชเศรษฐีได้ฟังจาอี้นี่ผิดอกผิดใจ๋นะ เนี่ย ก็เป๋นสาเหตุนึ่งตี้เปิ้นบ่ใค่ถูกกับลูกสาว กับลูกใป๊ เพราะอย่างเอี้ย นะ นางวิสาขาเปิ้นก็บอกว่า โอ้ นิมนต์พระคุณเจ้าไปบ้านหลังอื่นเต๊อะ บ้านนี้ นะ ป้อผัวนี่เปิ้นกิ๋นของเก่า เอี้ยนะ มิคราชเศรษฐีฟังอี้ก็เจ็บอกเจ็บใจ๋ นี่ ก็เลยว่า โห มาหาว่าเฮากิ๋นของเก่า จาใดเฮาเป๋นเศรษฐี กิ๋นของใหม่ตึงวัน ซื้อของใหม่มากิ๋นกู้มื้อกู้คาบ มาหาว่าเฮากิ๋นของเก่า จาใด มันเป๋นปริศนา ศรัทธาญาติโยมตังหลาย นางวิสาขาบอกว่า โอ้ย ป้อ น้องบ่ได้ว่าป้อกิ๋นของเก่าจาอั้น กำว่าของเก่าในตี้นี้ก็คือกิ๋นบุญเก่า นะ เออ หมายความว่ามาจาตินี้เนี่ย อี่ป้อเป๋นเศรษฐีเนี่ย เพราะอาศัยบุญเก่าได้มาเกิดเป๋นเศรษฐี แล้วก็บ่ได้ทำบุญสุนตานกับพระสงฆ์องค์เจ้า นะ เปิ้นบ่เกยใส่บาตร ก็เพราะว่าเปิ้นกิ๋นบุญเก่า ก็เลยบอกว่าเปรียบเทียบว่ากิ๋นของเก่า นี่ โอ้ ป้อผัวฟังอี้ก็เนี่ย เจ็บอกเจ็บใจ๋ แล้วก็มีเรื่องมีราวกั๋นนะ ทะเลาะเบาะแว้งกั๋น แต่ว่านางวิสาขาเปิ้นก็บ่จะมีหยังอะ ก็เลยเอาเรื่องโอวาท 10 ข้อนี่มาหาเรื่องแหม นะ เอาโอวาท 10 ข้อเนี่ยมาหาเรื่องว่า โอ้ นางเนี่ยโดนป้อสอนมาจาอี้เนี่ย หมายความว่าจาใด ไฟในอย่านำออก ไฟนอกอย่านำเข้าเนี่ย หมายความว่าจาใด สอนหื้อจะมาเผาบ้านเผาจองป้อผัวแม่ผัวก้า นี่นะ เนี่ย ทีนี้ก็หาเรื่องหาราวว่าจาเอี้ยนะ ว่าป้อสอนหื้อนะ ค่ำบ้านค่ำจอง ค่ำบ้านป้อผัวแม่ผัว ก็เลยจะขับจะไล่นางวิสาขาออกบ้านออกจอง แต่นางวิสาขานี่เป๋นคนมีปัญญาเนาะ เออ บ่ยอมนะ ถ้าบ่ได้พิสูจน์ความจริงนี่เปิ้นตึงบ่ยอม เออ ก็เลยเอาพราหมณ์ เอาพราหมณ์ครูบาอาจ๋ารย์ตี้เปิ้นส่งมาเนาะ ป้อเศรษฐีส่งมา ธนัญชัยเศรษฐีเนี่ยส่งมาเป๋นสักขีพยาน ก็เลยเอามานั่ง มานั่งฟังว่าเนี่ย ขอหื้อเป๋นสักขีพยาน เหมือนกับเป๋นศาลน่ะ เป๋นผู้พิพากษา มาฟังหื้อกำแล้วว่าข้าเจ้าผิดจาใด นะ นางวิสาขาว่านะ เป๋นคณะกรรมการเนาะ ตุลาการน่ะ ทีนี้ป้อเปิ้นก็ส่งตั๋วแทนมานั่งฟัง หื้อมาเป๋นพยาน แล้วนางวิสาขาก็เลยอธิบายไขปริศนาหื้อฟังอะ ว่าตี้ว่าโอวาท 10 ข้อเนี่ยมันเป๋นจาใด เปิ้น ป้อของเปิ้นเนี่ยสอนหื้อมาค้ำป้อผัวแม่ผัวแต๊ก่อ นะ ทีนี้ก็เลยอธิบายหื้อฟังนะ เปิ้นก็ไขปริศนาทีละข้อทีละข้อนะ ป้อผัวก็หน้าดำค่ำเครียดนะ กะว่าจะไล่ออกอะ กะจะไล่ออก แต่พอได้ฟังกำอธิบายความ โอ้ ตี้แต๊นี่ก็ เปิ้นก็บ่ได้มีเจตนานะ จะมาค้ำ มาหาเรื่องเฮาโลดนี่ แล้วก็ยอมฮับในความฉลาดปราดเปรื่องของนางวิสาขา ซึ่งเป๋นลูกใป๊คนนี้ เถิงกับยอมยกนางวิสาขานี่นะ ขอนางวิสาขาเป๋นแม่บุญธรรมอะ ดู มีตี้ไหนป้อผัวหื้อลูกใป๊นี่ยกเป๋นแม่บุญธรรม ศรัทธาญาติโยมตังหลาย นะ ทีนี้โอวาท 10 ข้อเนี่ยมันหมายความว่าจาใด นะ ก็จะอู้หื้อฟังเนาะ ข้อตี้ 1 นะ ข้อตี้ 1 ไฟในอย่านำออก นะ ไฟในอย่านำออกเนี่ย หมายความว่าจาใด กำว่าไฟในเนี่ยนะ หมายเถิงเรื่องราวความลับนะ เรื่องบ่ดี เรื่องทะเลาะเบาะแว้งตี้เกิดขึ้นภายในครอบครัวนะ เปิ้นสอนลูกเปิ้นว่า เวลาไปอยู่บ้านป้อผัวแม่ผัว คนภายในผิดกั๋น ผัวเมียผิดกั๋นก็ดี ผิดกับป้อผัว ป้อแม่ผัวผิดกั๋นก็ดี ปี้น้องผิดกั๋นในบ้านในจองก็ดี ถือว่าเป๋นปัญหาภายในครอบครัว เปิ้นบ่หื้อนะ เอาเรื่องเหล่าเนี้ยไปอู้ตังนอกนะ บ่หื้อเอาไปอู้ไปเล่าตังนอก ถ้าเป๋นลูกใป๊นะ บางพ่องนี่นะ ป้อผัวหรือว่าเรื่องในบ้านในจองใผเป๋นอะหยังอย่างใดนี่นะ ลูกใป๊ฮู้โลกฮู้ อย่างอี้นี่บ่ถูกนะ เปิ้นเนี่ย เปิ้นฮ้องว่าไฟในอย่านำออก หรือเปรียบเทียบกับว่า ในจิตในใจ๋ของเฮาเนี่ย ความบ่ปออกบ่ปอใจ๋นะ ความบ่ปออกปอใจ๋ ถ้าเป๋นก๋านพิจารณาตั๋วเฮาเนี่ย ศรัทธาญาติโยมตังหลาย ถ้าเฮามีความโขดอันใดตี้มันสุมอยู่ในจิตในใจ๋ เฮาก็บ่เอาไฟเนี่ยมันออกไปตังนอกนะ บ่เอามันออกมาตังนอก แล้วก็ปล่อยสักบึดสักเมื่อ เดี๋ยวมันก็จะเงียบไปคนเดียว มันจะมอดไปคนเดียว ปัญหาครอบครัวก็เหมือนกั๋น ผัวเมียเปิ้นว่าเหมือนลิ้นกับฟัน กระทบกระทั่งกั๋นมันก็เป๋นธรรมดาเนาะ เหมือนลิ้นกับเขี้ยว บางเตื้อมันก็ขบใส่กั๋นพ่องเป๋นธรรมดานะ มันหนีกั๋นบ่ป๊น ผัวเมาเมียจ่มนะ ลูกหลึกพ่อง ป้อผัวแม่ผัวจ่มซ้ำพ่องนะ สิ่งเหล่านี้นี่เปิ้นว่าเปรียบเหมือนเป๋นไฟในภายในบ้าน เปิ้นว่าอย่านำออกก็คือบ่ดีเอาไปแอ่วเล่านะ หื้อจาวบ้านจาวจองฟัง บ่ดีเอาไประบายหื้อคนตังนอกตังบ้านฟังนะ คนตังนอกเนี่ย ศรัทธาญาติโยมตังหลาย คนตี้หันอกหันใจ๋เฮานี่มีบ่นักหรอก ส่วนมากมันก็จะบึนปากใส่พ่องเนาะ สมน้ำหน้าพ่องหยังพ่อง ในโลกปัจจุบันนี่ก็เหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย บางเตื้อเนี่ย มีอะหยังขำอกขำใจ๋หยังน้อยนะ จั่งเอาพื้นตี้สาธารณะนะ ก็คือเอาเฟซบุ๊ก เอาไลน์กลุ่ม เอาหยังเนี่ย ไปจ่ม ไปอู้ในกลุ่มนะ ไประบายในเฟซนะ หื้อคนอื่นเขาฮับฮู้นะ บ่าเดี่ยวเนี่ยนะ บ่ค่อยเก็บอะหยัง บ่ค่อยเก็บความลับ มีปัญหาในตี้ทำก๋านทำงาน ก็เอาไปโพสต์นะ เล่าหื้อคนอื่นฟังนะ ต้องถามว่าวัตถุประสงค์ของเขาเนี่ยต้องก๋านอะหยัง ต้องก๋านหื้อคนตังหลาย เปื้อนตังหลายหันอกหันใจ๋กา นะ ในความเป๋นจริงแล้ว นะ น้อยคนตี้จะหันอกหันใจ๋เนาะ เฮาก็บ่ฮู้ได้ว่าเขาจะหันอกหันใจ๋เฮาแต๊ก่อ หรือเผลอๆ เขาจะสมน้ำหน้าเฮาก็บ่ฮู้เนาะ แต่เถิงจะใดก็จ้าง ศรัทธาญาติโยมตังหลาย เปิ้นตึงว่ามันเป๋นสิ่งตี้บ่ควร เรื่องภายในครอบครัวเนี่ยบ่ควรเอาไปเล่าตังนอก นะ มันแตนตี้มันจะเป๋นเรื่อง มันจะเงียบ นะ มันจะบางเบาหายไป มันก็ก๋ายเป๋นซ้ำไปใหญ่แหม นี่เปิ้นฮ้องว่าอาจจะเป๋นเรื่องอะหยังก็ ดราม่า เฮกะ ภาษาบ่าเดี่ยว ดราม่า นะ บ่าเดี่ยวเนี่ย ข่าวมีตึงวัน นะ เรื่องครอบครัว นะ โดยเฉพาะอย่างคนสาธารณะเนาะ หมู่นักก๋านเมือง ดารงดาราหยังก้า บางเตื้อเขาเอาไปว่ากั๋น นะ หาดไปแผวเรื่องครอบครัวปู้นน่ะ เนาะ อันนี้แหละ ศรัทธาญาติโยมตังหลาย ในสมัยก่อนโบราณเนี่ย เปิ้นถือกั๋นแต๊กั๋นว่าเนาะ ว่าความในอย่านำออก ความนอกอย่านำเข้า นะ ไฟในอย่านำออก ไฟนอกอย่านำเข้า นะ แต่คนสมัยนี้เป๋นใด ผิดกั๋นกำเดียวบ่ได้อะ นะ เอาไปอันนี้ละ กว้าโทรศัพท์มือถือได้ก็ลงเฟซบุ๊กเลยอะ นะ พิมพ์ นะ ด่าพ่อง จ่มพ่อง นะ ระบายพ่อง ถามว่ามันหายก่อ มันได้อะหยังขึ้นมา ได้ความสะใจ๋กา นะ มันก็ก๋ายเป๋นว่าหอบเอาไฟในบ้านเนี่ยออกไปประจานตั๋วเก่า เนาะ ประจานตั๋วเก่า โลก นะ โซเชียลเนี่ย มันโวยนะ มันโวย คนกดไลก์กดแชร์ นะ ส่งต่อกั๋นไป นะ บางเตื้อคนก็บ่ฮู้ต๋ามความเป๋นจริง นะ อยู่ตังปิ๊ดตังป๋ายปู้น นะ ก็บ่ฮู้อีโหน่อีเหน่หยัง ก็ผสมโรงกับไปตวยเปิ้น ด่ากั๋นไป นะ ยุแยงตะแคงดั้วกั๋นไป เล่าต่อกั๋นหื้อมันม่วนปากกั๋นไป เรื่องแต๊พ่องบ่แต๊ก็บ่ฮู้อะ นี่ นั่นก็ สุดท้ายมาพอตื่นเจ๊ามาตั๋วเก่า อารมณ์เย็นลง แต่อารมณ์เย็นลงเพราะคืนดีกั๋น ผัวมาง้อแล้วนะ หรือว่าอะหยังกั๋นดีกั๋นแล้ว ก๋ายเป๋นว่าไปลบเฟซนี่บ่ตันละ พอใจ๋เย็นลงแล้ว ไปลบเฟซบ่ตันละ เขาเอาไปแชร์ต่อกั๋นแล้วเรียบร้อย เจ้าบ้านเจ้าจองฮู้กั๋นหมดละ นี่ ศรัทธาญาติโยมตังหลาย เนี่ย เปิ้นเถิงเตือนกั๋นเนาะ ว่าไฟในอย่านำออก ไฟนอกอย่านำเข้า ก็เพราะอย่างเอี้ย นะ ส่วนข้อตี้สอง นะ ไฟนอกอย่านำเข้า ไฟนอกอย่านำเข้าเนี่ยมันก็คล้ายกับไฟในอย่านำออกนั่นแหละ นะ ไฟนอกนี่ก็คืออะหยัง ไฟนอกก็คือกำนินทาว่าร้าย กำยุแยงตะแคงลั่ว ตังนอกตังบ้าน เปิ้นว่ามาเนี่ย นะ เรื่องวุ่นวายตังหลายนอกบ้านนอกจอง นะ เปิ้นด่าครอบครัวเฮา นะ เปิ้นใส่ฟืนใส่ไฟ นะ โอ้ เนี่ยตั๋ว นะ เปิ้นหันผัวตั๋วนะ ไปกับใผบ่ฮู้เอี้ย เนี่ย นะ บ่ดีเป๋นคนหูเบานะ ฟังเปิ้นมาบ่ได้เอามาพิจารณาหยังหื้อดี ไปเจื้อคนตังนอกเหลือคนในบ้านนะ จะอี้นี่ซ้ำฮ้ายอะเนาะ ตี้เปิ้นว่าหม้อข้าวบ่ตันดำนะ ก้นหม้อข้าวบ่ตันดำก็ละกั๋นเนี่ย ก็เพราะนะ ไปเอาไฟนอกเนี่ยมาเข้าบ้านนะ เอาไฟนอกมาเข้าบ้าน บางคนเนี่ยไปกาดนะ ไปลีนี่ แม่ก้าเนี่ย โตโตโตเนาะ พ่องก็เอานั่นมาเล่า นี่มาเล่านะ เฮานี่บางเตื้อเนี่ยนะ หูเบานะ ใจ๋เบา ใจ๋เร็วนะ ใจ๋บางนะ ก็เอามากึ๊ด เอามาระแวงนะ คนในบ้านในจองนะ นะ ดีบ่ดีก็เอามาผิดหัวกับป้อกับแม่ผัวพ่องหยังพ่องนะ หาว่า โอ้ย ป้ออี่แม่ เอาเฮาไปเล่าตังนอกกา เปิ้นว่ามาจะอี้ อย่างอี้เป๋นต้นเนี่ยนะ บ่ได้นะ พิจารณากั๋นหื้อดี ไปเจื้อคนตังนอกกว่าคนในบ้านอี้ก็เนี่ย หื้อกั๋นอยู่ตวยกั๋นบ่ม่วนละเนาะ พระพุทธเจ้าเปิ้นก็สอนเนาะ สอนเรื่องหลักกาลามสูตรเอาไว้ ว่า อย่าเพิ่งด่วนใจเชื่อ เพียงเพราะ ฟังต่อๆ กั๋นมาลอ มันมีข้อนึ่งนะ อย่าเพิ่งด่วนใจเชื่อ เปิ้นบ่ใจ้บอกว่าอย่าเชื่อนะ อย่าเพิ่งด่วนก็หมายเถิงว่าฟังหูไว้หูก่อน ได้ยินหยังมาก็ต้องพิจารณาก่อน พิจารณาดีๆ คนในครอบครัวเดียวกั๋นน่ะ ก็ต้องมีความไว้วางใจ๋กั๋นเนาะ อันเนี้ยเปิ้นถือว่าเป๋นเกราะนะ เป๋นโล่กำบังคุ้มกั๋น หูก็ต้องหนัก อย่าเป๋นคนหูเบานะ ลมปากคนนะ ตังนอกมันก็เหมือนกับลมพายุ ถ้าเฮาบ่เปิดหน้าต่างฮับนะ ลมนั้นมันก็บ่สามารถปั๊ดเข้ามาทำลายข้าวของในบ้านในจองเฮาได้ ไฟตังนอกเนี่ย เผาบ้านเฮาบ่ได้เหมือนกั๋นนะ ถ้าเฮาบ่เปิดฮับมันมา นี่ ศรัทธาญาติโยมตังหลาย ส่วนข้อตี้สามนะ ข้อตี้สาม ผ่านไปสองข้อแล้วเนาะ ผ่านไปสองข้อ โอ้ เป๋นว่า 2 ทุ่ม 52 แล้วลอนี่ เดี๋ยวลองฟังกั๋นต่อไปนะ ฟังต่อไป ข้อตี้สามนี่ ให้แก่ผู้ที่ให้ ให้แก่ผู้ที่ให้ ข้อนี้สอนลูกใป๊ เปิ้นว่า เปิ้นสอนนางวิสาขานะ ว่าเวลาเป๋นแม่บ้านแม่เรือน หื้อถือกุญแจสมบัติเอาไว้ดีๆ ของใจ๊ ข้าวสารอาหารแห้ง แม้แต่ข้าวของเงินทอง ถ้าเปื้อนบ้านหรือว่าญาติปี้น้องมาขอยืม เปิ้นว่าถ้าเขายืมไปแล้ว เขาคืนหื้อนะ เปิ้นยืมไปเปิ้นเอามาคืนหื้อนะ คือเอามาส่งคืนต๋ามก๋ำหนดเวลา ฮักษากำอู้มีสัจจะนะ ขอยืมครัว อัน ขอยืมข้าวบกได้ลอ ขอยืมเสียมลอ ขอยืมหม้อได้ลอ เหียนะ ถ้าเอาหื้อยืมไปแล้ว ครั้งแรกแล้วเอามาคืนต๋ามสัจจะ วันหลังเวลาเปิ้นเดือดเนื้อฮ้อนใจ๋ มาขอยืมแหม เปิ้นว่าให้แก่ผู้ที่ควรให้นะ เฮาก็ควรหื้อเปิ้นยืมแหม ข้อนี้นะ เปิ้นสอนเรื่องก๋านฮักษาสัจจะ และก็ก๋านหื้อโอกาสคนนะ ถ้าตราบใดเปิ้นยังมีสัจจะอยู่นะ ยังก๋านยืมเงินยืมทองเนี่ยนะ ถ้าเปิ้น บางเตื้อคนมันจ๋ำเป๋นแต๊แล้วเนาะ ถ้าเปิ้นบ่ตุ๊กบ่ลำบากก็คงบ่นึกเถิงเฮา แล้วเฮาก็ลองซื่อใจ๋กั๋นไว้ก่อนเนาะ ถ้ามายืมครั้งแรก ซื่อใจ๋กั๋น ถ้าเฮายืม หื้อเปิ้นยืมไปแล้ว แล้วเปิ้นก็เอาฮับปากว่าจะมาคืนภายในกี่วันกี่เดือน ถ้ามาหื้อต๋ามสัญญา ก็แสดงว่าเขามีสัจจะ ถ้าครั้งต่อไปเปิ้นมาขอยืมแหม อันนี้เปิ้นว่าควรหื้อนะ เปิ้นหื้อ แสดงว่าเป๋นคนมีเครดิตดี ในสมัยนี้เนี่ย เป๋นคนมีเครดิตดีนะ ไปกู้แบงก์แล้วจ่ายตรงต๋ามเวลานี่นะ พอครบแล้วเนี่ย โอ้ แบงก์ตึงโทรมาแหม มาเพิ่มวงเงินหื้อแหมนะ คนจาอี้นี่เปิ้นฮ้องว่าเครดิตดีนะ มีสัจจะนะ มีสัจจะนะ เขาก็ตึงซุยใค่หื้อกู้แหมอะนะ ใค่หื้อยืมแหมเนี่ย อันนี้ดีเนาะ ศรัทธาญาติโยมตังหลาย เอ้า ก็เดี๋ยวมาฟังข้อต่อๆ ไปละกั๋น ข้อตี้สี่นี่ละไว้ก่อน เดี๋ยวมาฟังช่วงสอง เอ้า ใผจะโทรเข้ามาแนะนำรายก๋านช่วงแรก ฟังตังใด สถานีอะหยังเนาะ ฟังอยู่เขตอำเภออันใดนะ แนะนำรายก๋านได้ 064 949 5999 นะ ฟังแล้วฟังตันบ่ตัน อู้โวยไปกา ก็จะใดกา เข้าใจ๋บ่เข้าใจ๋จะใดก็โทรมาแนะนำรายก๋านได้เนาะ พระครูสิริธรรมบัณฑิต 064 949 5999 นะ วันนี้นำเสนอเรื่องเกี่ยวกับโอวาท 10 ข้อนะ ตี้นะ ป้อธนัญชัยเศรษฐีได้หื้อโอวาทลูกสาวคือนางวิสาขานะ โอวาท 10 ข้อ เวลาไปอยู่บ้านป้อผัวแม่ผัว หื้อทำตั๋วจาอี้เนี่ยนะ ก็เป๋นประโยชน์เนาะ ศรัทธาญาติโยมตังหลาย อันนี้โทรมาตังไลน์เนาะ เจริญปอน แม่นิตยา เจ้า เจ้า สาธุ วัน เสาร์แล้วแม่อยากจะอันโทรหาต้าน แต่อันละอ่อนบ่ได้ต่อไวไฟหื้อ แม่อยู่อันบ้านบ่อนพญาแจ้อย่า แม่ฟังต้านอย่า โอ้ แล้วก็เบอร์ก็จ๋ำบ่ได้ สาธุ เลยบ่ได้โทรสักกำ สาธุ เจ้า เจ้า แล้วอันนี้ฟังอย่างใด ฟังวิทยุ อันนี้ฟังวิทยุอยู่ อยู่ ฟังวิทยุ อยู่บ้านหนองฮานเนี่ย อ๋อ แต่โทร เจ้า เจ้า โทรแบบไลน์ สาธุ สาธุ เจ้า อันนี้โทรฟรีเหรอ น่ะ เจ้า ดี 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 ประหยัด ประหยัด สาธุ เจ้า ขอบคุณหลาย ขอบคุณหลายเน่อ อยู่ดีมีสุข ตั้งแต่ต้นมาแล้ว สาธุ สาธุ เจ้า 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 อ้าว ขอบคุณแม่นิตยา บ้านหนองห้านะ ก็ฟังรายการวิทยุกับครูบาอาจ๋ารย์กู้ต๋นกู้องค์ อ้าว ใผฟังตังใดก็โทรมาแหมได้เน่อ วันนี้น่าจะบ่มีใผฮู้อะ บางวันนี่ก็ว่า โอ้ อี่แม่โทรบ่ตัน โทรบ่ตัน คนโทรนัก แต่ค่ำคืนนี้นี่น่าจะบ่มีใผฮู้โทรนะ เพราะว่าน่าจะมีคนฟังเฉพาะนะ คลื่น 106.50 เนาะ เพราะว่าคลื่นสีขาวนี่ก็มีเวลาของครูบาอาจ๋ารย์ตังเจียงใหม่นะ เปิ้นก็ออกรายการกั๋นอยู่ ตังเฟซบุ๊กไลฟ์ก็อนุโมทนา โยมพี่พันนิตา พรหมมินทร์นะ ก็ได้เข้ามาฟังนะ ตังเฟซบุ๊กไลฟ์นะ โยมอาจ๋ารย์คำมูลนะ อาจ๋ารย์คำมูล พือทอนะ สาธุครับพระอาจ๋ารย์นะ และก็โยมสง่า ลุ่มน้ำวังนะ ก็ตั๊กทายเข้ามาเจริญปอนนะ โยมกร อุมาปัญญาคำ แล้วก็โยมนะ พี่ต๋อยนะ โยมต๋อยนี่อยู่ตังปู๊นนะ ภาคใต้นะ ก็เข้ามาฟังตังเฟซบุ๊กไลฟ์นะ ขออนุโมทนา โอ้ ดักแซ็บเฮา บ่มีใผโทรมานะ ในช่วงตี้หนึ่งเนาะ ถ้าบ่มีใผโทร เดี๋ยวก็จะพักนะ สัก 5 นาที แล้วก็เดี๋ยวเฮาก็มาติดต๋ามรับฟังกั๋นในช่วงตี้สองกั๋นต่อนะ อู้ไปโอวาทสามข้ออยู่เนาะ อู้ไปสามข้ออยู่ เดี๋ยวเฮาก็มาฟังข้อตี้สี่ ตี้ห้า ว่าจาใดนะ ข้อตี้หนึ่ง ตี้สอง สาม นี่ก็ ไฟในอย่านำออก ไฟนอกอย่านำเข้า นี่นะ ข้อตี้สอง ข้อตี้สาม นี่ก็ให้แก่ผู้ที่ให้นะ ก็เป๋นธรรมะง่ายๆ นะ ธรรมะง่ายๆ เอาใจ๊ได้ทุกยุคทุกสมัยเนาะ อย่างข้อตี้สามตะกี้ ให้แต่แก่คนที่ให้ ใผมาขอยืมอะหยัง เอามาส่งคืนก็ควรหื้อเปิ้นไปนะ ถือว่าเป๋นก๋านหื้อโอกาสเนาะ เจริญปอน เจ้า นมัสก๋านเจ้าพระครู แม่หยังก่อ แม่แฝดเจ้า แม่แฝด หั้นฟังตังใด พระบาทเจ้า อ๋อ พระบาทสนามบินนี่กา เจ้า อ๋อ ชัดเจนเนาะ ฟังคลื่นวัดบรรพตนี่นะ เจ้า ชัดเจนดีเจ้า อ๋อ สาธุ วันศุกร์พระครูบ่ได้มาเลยเจ้า ศุกร์ไหน รอฟัง ศุกร์ไหน ศุกร์แล้วนี่กา อ๋อ บ่ได้ออกรายก๋านสักกำอะ อันติดงานนะ ติดงานสวดนะ อ๋อ ก็เลยออกวันนี้ชดเชยเนาะ เจ้า สาธุเน่อ เจ้า เดี๋ยวก็ฟังต่อเน่อ ไปหลับละกั๋นเตื้อ เจ้า บ่หลับเจ้า สาธุ สาธุเน่อ เจ้า นมัสก๋าน อ้าว เจ้า เจริญปอน สาธุ อ้าว ต๋อนนี้ 3 ทุ่มนะ ก็ขอพักยั้งกิ๋นน้ำสัก 5 นาทีเนาะ เพลงจบแล้วก็มาฟังกั๋นต่อเน่อ